아이고, 비가 와도 나는 비를 다 맞았네 미미야, 밥 먹으러 왔어? 어, 밥 먹어 비 오는 게 나오지마 미미투도 왔네 싸우지 말고 먹어 야옹 아이고, 비는 왜 이렇게 많으냐 아이고, 비는 왜 이렇게 많으냐 고프 걸렸니? 왜 이렇게 꺼내요, 이거 아이고, 비 잘 피해 있어 왜 이렇게 말로지, 외모가? 너무 날씬해졌네 집에 들어가 그래 아이고 아이고 젓가락을 얹어서 다진 고춧가름 과일 Further, 이렇게 만들어 놓은γ ici 다진 고추장 ää Déuc